އެއީ ނުހަނު ބިރުވެރި އަދި އިންތިހާޔަށް ހޫނުގަދަ ދުވަހެކޭ. އުޑުމަތިން ކަޅު ވިލާތައް ފެންނަން ފެށުމުން އެބައިމީހުންގެ ހިތަށް ނުހަނު އުފާވެރިކަން ލިބުނޭ. އެމީހުން ހީކުރީ އެއީ ފިނި ވައިރޯޅިތަކާ އުފާވެރި ވާރޭގެ ފެށުން ކަމުގައޭ. ނަމަވެސް އެއީ ބިރުވެރިވެގެންވާ ޢަޒާބެއްގެ ފެށުމެއް. މަދްޔަނާ އައިކާގެ އަހުލުވެރިންނަށް ކުރިމަތިވި ބިރުވެރި ނިމުމެއް. މަދުޔަނަކީ މިއަދުގެ އުރުދުންނާ ސައުދި އަރަބިއްޔާޔާ ދެމެދުގާވާ އަގަބާގެ ކަނޑުއޮޅި ސަރަހައްދުގާ އޮތް ރަށެކޭ. މާތް ﷲ ވަނީ މަދުޔަނުގެ އަހުލުވެރިންނަށް ގިނަ ނިޢުމަތްތައް ދެއްވާފައޭ. އެ ދެ ރަށުގެ އަހުލުވެރިންނަކީ ވިޔަފާރީގެ މަގުތަކުގަ ދިރިއުޅެމުންދިޔަ ބަޔަކަށް ވުމުން އެމީހުންގެ މައިގަނޑު އާމްދަނީގެ ވަސީލަތަކަށްވީ ވިޔަފާރިއޭ. ނަމަވެސް ވިޔަފާރީގާ އޮންނަންޖެހޭ ތެދުވެރިކަން އެބައިމީހުންގެ ތެރެއަކު ނެތޭ. ވިޔަފާރީގާ އޮޅުވާލުމާ، މަކަރު ހެދުމާ، މީހުންގެ ހައްގަށް އަރާގަތުން އެމީހުންގެ ތެރޭގާ އާއްމުވެފާވިއޭ. ކިރުމާ މިނުމުގަ އޮޅުވާލުން އިންތިހާއަށް އޮތޭ. މުއްސަނދިން ބޭނުންވީ އިތުރަށް މުއްސަނދިވާށޭ. އަދުލުވެރިކަން ދޫކޮށް، ލިބުނު ގޮތަކުން ލިބުނު އެއްޗެއް ހޯދާ، ކުރިއެރޭތޯ ކޮންމެ މީހަކުވެސް ބެލިއޭ. އެ ދުވަސްވަރު ﷲ ތަޢާލާ އެބައިމީހުންގެ ތެރެއިން ޝުޢައިބުގެފާނު ރަސޫލުކަމުގަ އިޚްތިޔާރު ކުރެއްވިއޭ. ކިރުމާ މިނުމުގަ ބޭނުންކުރާ އާލާތްތަކަކީ އަދުލުވެރި އެއްޗިހި ކަމުގަ ހެއްދެވުމަށް އެކަލޭގެފާނު ބާރު އެޅުއްވިއޭ. މީސްތަކުންގެ މެދުގަ އިންސާފު ޤާއިމުކުރުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރެއްވިއޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، މިނުމުގަ ފުރިހަމައަށް މިނާށޭ. މަކަރު ހަދާ މީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ނުވާށޭ. އަދި ސީދާވެގެންވާ ތަރާދުން ތިޔަބައިމީހުން ކިރާށޭ. މީސްތަކުންނަށް އެބައިމީހުންގެ މުދަލުން އުނި ނުކުރާށޭ. ނަމަވެސް ޝުޢައިބުގެފާނު ދެއްވި އިންޒާރުތަކާ ދަޢުވަތުތަކަށް އެބައިމީހުން އިޖާބައެއް ނުދިނޭ. ވިސްނާ ފިކުރުކުރަން ބޭނުން ނުވާ ބަޔަކަށް އިލާހީ އިންޒާރުތަކުން ކުރާނެ އެއްވެސް އަސަރެއް ނެތޭ. މިކަމުގެ ސަބަބުން ﷲ ގެ ކޯފާ އެބައިމީހުންގެ މައްޗަށް އައޭ. ކުއްލިއަކަށް ބާރުގަދަ ބިންހެލުމެއް އައޭ. ގެދޮރުތައް ފުނޑުފުނޑުވެ، މަގުތައް ސުންނާފަތިވިއޭ. ކޮންމެ މީހަކުވެސް އުޅުނީ ސަލާމަތްވާނެ ގޮތެއް ނޭނގި ބިރުންނޭ. އެއަށްފަހު ބާރުގަދަ އަޑެއް އިވިގެން ދިޔައޭ. އެ އަޑާއެކު އެމީހުން ތިބި ތަނަށް ތިރިވެ އެންމެން މަރުވެގެން ދިޔައޭ. މި ކާރިސާގާ މަދުޔަނުގެ އަހުލުވެރިން ހަލާކުވެ ނެތި ދިޔައޭ. އެއަށްފަހު ޝުޢައިބުގެފާނު މުއުމިނުންނާއެކު އައިކާގެ ސަރަހައްދަށް ހިޖުރަ ކުރިއޭ. އެތާގަވެސް އެކަލޭގެފާނު މީސްތަކުންނަށް ހައްގު މަގަށް ދަޢުވަތު ދެމުން ގެންދެވިއޭ. ނަމަވެސް އައިކާގެ އަހުލުވެރިންވެސް އެކަލޭގެފާނުގެ ބަސްފުޅުތައް ދޮގު ކުރިއޭ. އެބައިމީހުންގެ އަވަށްޓެރިންނަށް ކުރިމަތިވި ކާރިސާއިން ފިލާވަޅު ލިބިގަތުމުގެ ބަދަލުގަ ޝުޢައިބުގެފާނަށް އިންޒާރުދީ ބިރު ދެއްކިއޭ. އެމީހުން ގަބޫލުކުރީ މަދުޔަނަށް ދިމާވި ކާރިސާއަކީ އިލާހީ ޢަޒާބެއް ނޫން ކަމުގައޭ. އަދި އެއީ ޠަބީޢީ ގޮތުން އައި ބިންހެލުމެއް ކަމުގައޭ. އެންމެ ފަހުން އައިކާގެ އަހުލުވެރިންގެ ނިމުން އައިސް އެމީހުންނާ ބައްދަލު ކުރިއޭ. އެބައިމީހުންނަށް ކުރިމަތިވީ އާދަޔާ ހިލާފު ހޫނުގަދަ ދުވަސްތަކެކޭ. ހަތް ދުވަސް ވަންދެން ކެތް ނުވާވަރުގެ ގަދަ ހޫނު އެބައިމީހުންނަށް ކުރިމަތިވިއޭ. އުޑުމަތިން އެންމެ ވިލާކޮޅެއްވެސް ފެންނާކަށް ނެތޭ. ގަސްގަހުގެ ހިޔަލުން ސަލާމަތްކަމެއް ނުލިބުނޭ. ވަޅުތައް ހިކި ފެން ލިބޭނެ ގޮތް ބަންދުވިއޭ. އަށްވަނައަށް ވީ ދުވަހު އުޑުމަތިން ބޮޑު ވިލާގަނޑެއް ފެންނަން ފެށިއޭ. އެއިން އެމީހުންނަށް އުފާވެރިކަމާ އުއްމީދު ލިބި ވިލާގަނޑުގެ ހިޔަލަށް އެންމެން ޖަމާވާން ފެއްޓިއޭ. އެބައިމީހުން ހީކުރީ އެ ކަޅު ވިލާތަކުން ފިނިކަމާ ވާރޭ ލިބޭނެ ކަމަށޭ. ނަމަވެސް އެ ވިލާގަނޑު ވެގެން ދިޔައީ އިލާހީ ޢަޒާބުގެ ފެށުން ކަމުގައޭ. ކުއްލިއަކަށް އުޑުމަތީން ބިރުވެރި އަޑެއް އިވުނޭ. އެއީ ހިތްތައް ފަޅާގެން ދާ ފަދަ ބިރުވެރި ގަދަ އަޑެކޭ. ބިންގަނޑު ހެލެން ފެށިއޭ. ބިންގަނޑު ރެނދުލާ މީސްތަކުން ބިންގަނޑުގެ ތެރެއަށް ދަމަން ފެށިއޭ. ސަލާމަތްވާން ދާނެ އެއްވެސް ތަނެއް ނުވިއޭ. ވިލާގަނޑުން މުޅި ރަށުގެ ޖައްވު އަނދަމުންދާ ނަރަކަޔަކަށް ބަދަލުކޮށްލިއޭ. ވިޔަފާރިއަށް މަކަރު ހެދުމާ، ބޭއިންސާފާ، ފަސާދަ ފެތުރުމާ، ﷲ ގެ ނިޢުމަތްތަކަށް ކާފަރުވި އައިކާގެ އަހުލުވެރިން އެ ގޮތުގަ މުޅިން ނެތިވެދިޔައީއޭ.